বেটায় বাবারে কইয়া আনলো, আমারে কাম করাইবো, কাম হিকাইবো। অনে বেটায় যে ও বাড়ি, ও বাড়ি আমারে টেকার লাগি, তান বাবাইন্তে টেকাও দেয় না, আমারে আরো কুদায়। জানে ওলা কর মরি যাও রে আসুনা। এ আব্দুল হাসিম, তোর কিতা অইছে? একলা একলা কান্দোস? কই কান্দিরাম কুনানো বা? ওই নু দেখি কান্দোস। ও তার মাতিও না রে বা, বুঝছো নি? আমার মাজন সাবে জানি, মাজন সাবর ঘরো মাজন সাবে, তাইন আমার লগে বেইমানি করিলছইন। কিতা বেইমানি করছইন? এরে, আমি তো জানো আমি কাম কাজ কুন্তা করতাম পারি না। আমার বাপরে জানি, মন্তাজ আলী উজবল বেটায় বুঝাইয়া বাঝাইয়া কইছে, "তুমার ফুয়ারে কাম হিকাইবো নে, বউত বড় কুন্তা ই দেশর অইযিবো কাম হিকতে হিকতে", বুঝছো নি, মেস্তরি কাম কইছে রে বা। অনে আমারে মেস্তরি কাম করায় না, বেটায় ও বাড়ি ও বাড়ি আমারে পাঠায় টেকার লাগি, বেটার বাবাইন্তে আমারে টেকাও দেয় না, কুদায় আরো। ও আচ্ছা, তে তুই যাস কেনে? তুই বেটারে কইতে আমারে কাম হিকাও। কইছি তো বেটায় কয় না নি, আইজ করাইবো কাম, নাইলে কাইল করাইবো, নাইলে পরদিন, তা করাই করাই না, করায় না রে বা আমারে কাম। তুই আর যাইস না টেকা গুজাত, কইস আমি যাইতাম পারতাম না। ও উঠো, আমারে রে বা উঠো খাওয়াই যায়, তবুর আলী তো কুন্তা না, বুঝছো নি? মাজন সাবর বউ আছে না নি, ও বউরে বাবা বেটারেও গুতাইলা রে বাবা। তুমি আমারে ভাত লাগাই জানো, উড়া খাওয়াই দিবা, বুঝছো নি? দেখরায় নি অবস্থা। তবুর আলী, তবুর আলী সিধা ফুয়ারে পাইয়া, আব্দুল হাসিম ওগুরে দি তার বউর কামো অবস্থা। কিতা বাবা, অখন কিতা করতাম, কও চাইন? কিতা অইছে তোর? তফুর আলী বেটায় অখন রাস্তাত পাইলেও তো টেকা খুজিলায়, মান ইজ্জত কিছু থাকের নি? ও বাবা রে, বাবা রে, কি মান ইজ্জত আল্লায় দিছইন। হেই বেটা, মানষর কাছে যদি মানষে টেকা পায়, ইতা খুজবো, বুঝছো নি? ইতা ইজ্জত ইজ্জত যায় না। এরে, তফুর আলী ভাইয়ে খালি ফোন দিরা বারবার। তো ধরো, ধরিয়া মাতো। আমি ধরতাম নি? ধরো না তুই। কই আমি বাড়িত নাই, কই ফুড়ির বাড়ি। হ্যালো, তফুর আলী ভাই। জি অয়, তফুর আলী ভাই, বালা নি রে ভাই? ও ভাই, বালা, বালা। ও ভাই, তাইন তো, ভাই, তাইন তো বাড়িত নাই। তাইন তো ফুড়ির বাড়িত গেছইন ভাই, জি অয়। জি ভাই, তাইনর মোবাইলটা আমার কাছে বলতে আসলে, ও, মোবাইল তো তাইন ঘরো ফালাইয়া গেছইন কি ভাই, নিছইন না কি লগে করিয়া। জি, জি আচ্ছা, জি আচ্ছা, জি আচ্ছা, তাইন আইলে আমি কইমুনে ভাই। জি আচ্ছা, জি আচ্ছা, রাখি দেই। আহ, এরে, তফুর আলী কিতা? কিতা কইতো বেটা? বেটা তো উল্টা পাল্টা মাতের। কিতা কইলা তুমার লগে হে উল্টা পাল্টা মাতের? না, উল্টা পাল্টা মাততো নায়। 2 বছর অইছে ফুড়ি বিয়া দিছো, ফার্নিচারর টেকা অখন দিছো নি আবো? ও মাইজি, অখানতা বাবারে বুঝাও। আমি তো তানরে বুঝাইয়া পারছি না। অখন তান অভ্যাস অইগেছে, তাইন খরচ মানষর গেছ থাকি আনলে দিতাও চাইন না। এ তোর মুখ বন্ধ কর। কিতা বন্ধ করতো? তে কিতা লাগাইছো তুমি কও চাইন? কিতা লাগাইছি? আমি কইছি নি তার পয়সা কই দিতাম না। এরে হুনো, বিয়া শাদিত ফার্নিচার উনিচার যদি মানষে আনে, তাইলে ইতা 4-5 বছর বাদেউ টেকা দে, বুঝছো? অউ হুনো, অউ হুনো মাইজি, বাবার মাতখানতা হুনো। আসলে হাছা কথা তো, ইতা তুমি কিতা করো? তুমি তুমার অইন্য কাম না করিয়া তুমি আগে তো টেকাগুন দিতা আছলায়। মানষে হুনলে কিতা কইবো, ফুড়ি বিয়া দিছে অতদিন অইছে, এবো টেকা দেওয়া অইছে না ফার্নিচারর। ও বাবা, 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 সোনার মাই গো মাই, হুনরায় নি মা ফুয়ার কি মাত, এরে হুনো। তুমার ফুয়ায় যে আমারে যে উঠিয়া কইলো, "আব্বা, কুনু রকম কুলাইয়া দিলাও, খরচ ধার করিয়া, ঋণ উন করিয়া আমি দিমুনে। বেতন পাইয়া পয়লা মাসো টেকা দিলাইমুনে, সব ঋণ মারি দিমু।" হে কইলো পয়লা মাসর বেতন পাইয়া দিলাইবো, দিলো নি টেকা? 3 মাস বাদে টেকা দিলো। তাইলে মানষর ঋণ মারতাম কিলা না? ও বাবা, ভাইয়ে বিদেশ থাকি টেকা পাঠাইছইন ঠিক আছে, তুমি অখন জাগাখান কিনার দরকারটা কিতা? ও আমার কারবারি রে, হেই, তোরে কৈফত দিতে অইবো নি, আমি জাগা কেনে লইছি? হুন, এক সময় আইবো, বুঝছস নি? টেকা থাকবো কিন্তু গিলান চান্সো জাগা পাওয়া যাইতো নায়, চান্সো তোরে জাগা পাইয়া লইলাম আর কি। আচ্ছা, আচ্ছা, ও হুনছো নি আম্মা, মানষর পাওনা টেকা না দিয়া তান জাগা লওয়া জরুরি। ফুয়ায় তো ঠিকউ কইছে, তুমি জাগা না লইয়া টেকাগুন দিতা আছলায় না, অনে মান সম্মান বাঁচাও। হেই, তুমরার তো মাতে বুঝা যার, মা ফুয়ার মাতে বুঝা যার, আমার ঘর তনে মান সম্মানর বস্তা টাইন্না আছড়াইয়া বার করিলার, হ্যাঁ? কিতা ফোন দিল? কে ফোন দিছে? দুলাভাই ফোন দিছইন, দেখি। ধর, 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 ধর। হ্যালো দুলাভাই, আসসালামু আলাইকুম। আচ্ছা, আচ্ছা। তে বাড়ি মুখা আইউক্কা ডাইরেক্ট। হ্যাঁ? আচ্ছা, আচ্ছা। তে আচ্ছা, আমি আইরাম। আইরাম। এ বেটা, কই যাইতে? কিতা কয় বেটা? দুলাভাই আইরা অনো। অখন তাইন আমি কইলাম বাড়িত আইও, তাইন কইরা না আইতা না, তাইন বাজারো থাকতা, বাজারো যাইতাম। হায় হায়, ডাকাতি, ডাকাতি, চাইছ বেটারে বাজারো একলা তুই ছাড়িস না, তুই এখন যা। এখন যা, যদি বেটা বেবুলে যদি গিয়া উঠি যায় তফুর আলীর দোকানো, বুঝছস নি, ফার্নিচারর দোকানো, তাইলে মান ইজ্জত সবতা শেষ। তুই বেটারে কৌলাইয়া বউলাইয়া বাড়িত গিয়া লইয়া আইস, বুঝছস নি? ফুফর বাজারে যে আর তুই বিলকুল যাইবে না লইয়া। যা। ইগো সোনার মা, ইগো। অখন মান সম্মানর ডর ডরাও কিতার লাগি, আব্বা জান? আমার মান সম্মান তো অস্তা না, যেসা বস্তাত ভরিতে। এরে, হুনো চাই, তুমি হুনো আমার কথাখান। তুমার তৌফিক আছিল না। যতখান তৌফিক তুমার আছিল, তৌফিক আনমার তুমি মালামাল দিতায়, ফুড়ি বিয়া দে তো মানষে আরো। তুমি ঋণ ফিন করলায় কেনে, অনে যে তুমার সম্মান যায়, অনে তুমি ইতা কিতা করো? তুমার তান মা ফুয়ার মাতে জানা করে খবর গিয়ে বস্তা টানিয়া ধরে মানষে আমার লইয়া যার কি আমার, বুঝছো? দেখো চাই বা টুনা, আমারে দি কত কাম করায় বেটা, কাপড় উপর ধুয়াইলায়। আর আমি বাবারে কইলাম, বুলে বেটায় কইলো, খালি দোকানো মনে কাম শিখাইবো, অনে বেটায় ওতা করে। ও টুনা ভাই, কি, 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 কি? উঠান পাগলে ভাত পাইরা না, নয়া পাগলর আমদানি। এই, কে রে তুই? আর কারে কইলি ই কথা? আমি রে বা, বুঝছো নি রে বা, আমি তুমারে কইছি না রে বা। অউ যেন তুই পাগলটা কইলে, কারে কইলে? আমারে কইছস? ও হুনো চাইন রে বা ভাইসাব, ফতুয়া ভাইসাব রে বা, আমি তুমারে কুন্তা কইছি না রে বা। এই, আগে কইলে পাগল, এখন কইলে ফতুয়া ভাইসাব। এই, আচ্ছা, ফতুয়া ভাইসাব বাদ, পাগলটা তুই কারে কইলে রে? সোনা ভাইসাব, আমি তুমারে কুন্তা কইছি না রে বা, তুমি যাওগি রে বা ভাইসাব। এ রে, আমি তুমারে কুন্তা কইছি না রে বা। তুই আমারে কইছস? না রে বা, ফতুয়া ভাইসাব, তুমারে কইছি না। তুই আমারে কইছস? না রে বা ভাইসাব, আমি কইছি না রে বা ভাইসাব। তুই আমারে কইছস? সোনা ভাইসাব, তুমার বাবা ভালা ধরছে, আমি তুমারে কইছি না রে বা, পাগল ভাই, কইছি না। না, না, তুই পাও ধরলে অইতো না, তুই আমারে কইছস। কইছি নি? যেমনে মারমু না, গাড়িত না, তোর গুতাম ছুটাইলিমু। তুমারে বেবাটো লাখান লাগে, এটা পাগল লাগে, মে তুমারে হাজাইয়া দিছে, কুন বেবাটে দিছে, বড় ভাই মনে হয়, না নি গুলাম, গুলাম। এ, ওই রে বা ভাই, আমারে বাদ লাগের নি, আমার বড় ভাই আমারে হাজাইয়া দিছইন। সোনা বন্ধুর, আয় না, তারপর গিয়া হারাইয়া দেখি তোরে নগরং লাগে। তুই পাগল নায় তো কিতা গুতাইলিমু? তুই চিনস নি? ও ভাই, ওই দেখো আমার শরীলো আড্ডি ছাড়া মাংস গুস্ত কুন্তা নাই। আসলে ভাইসাব, আমি একটা পাগল। না, তুই পাগল নায়, বুঝছস নি? পাগল অইলাম আমি। তুই অইলে কি জাতে পাগল না নি? আর তাহলে ঠিক গুলামানর। ওরে ও ভাই, তুমি যেতা কইবা অতই ঠিক। তাকি, তাকি একটু গুতাইলিমু, পাগলর পাগল কুড়াল। দেখরায় নি, একটা নবরঙ্গ লাগের। ইতার আসলে ইসকালাম নাই। কত করে রাস্তাঘাটে মিলে, দেখো তাই দেখ, বালা একটা কমরও নাই তার। ফেরত কাটর। না, বাড়ি, বাড়ি। দেখো চাই, কুনুগুর বইন ভাগনির বিয়া লাগলে, অউ আইও তফুর আলীর দোকানো, অউ দোকান থাকি ফার্নিচার লাগবো। আর ইন থাকি নিয়া ইতা দিবার কথা ভুলি যায়। আমার ই দোকানর কান্দা কাছায়ও নাই, দিতা যেন ইতা মনেও নাই। আচ্ছা, কও চাইন, অখন চিল্লাইরায় কেনে? হি সময় বাকি দিছলায় কেনে? চিল্লাইতাম না নি? তফুর আলীর দোকানর ফার্নিচার ছাড়া এলাকার কুনুগুর ফুরিন্তর বিয়াও অয় না। ওই, ওই, বাকি দিয়া দিয়া ব্যবসা তুলছো সাঙ্গো। অখন বইয়া বইয়া আঙ্গুল চুও। আঙ্গুল চুইতাম কেনে? ব্যবসা তো আমার ঠিকউ চলের। এরে হুনো, বেশি দিন কিন্তু চলতো নায়। পাগল অগু দোকানো রাখছো। এ, পাগল তুমি কার কথা কইরায়? ও আব্দুল হাসিমর কথা নি? ওই, অগুর কথাই তো কইরাম। ইগু জাতে পাগল অইতো পারে, কিন্তু তালে ঠিক আছে। কিতা ঠিক আছে? ডাইনে কইলে বাউয়ে যায়গি। অগুর আবার ঠিক আছে নি? ইতা কাল তান বাপর টেকা পাইছইন দিতা না। তফুর আলীর দোকানর মাল দিয়া দিতা না। আমার লগে আরো তর্ক করে, আমি আর পারতাম না রে বাবা। কেনে রে আব্দুল হাসিম, কিতা অইছে? কিতা অইছে জানো নি? আমারে, আমি কইলাম টেকা দিতা, মাজন সাবে পাঠাইছইন, মাজন সাবর বউ গরম রে বাবা, টেকা না লইয়া গেলে বেটায় কইছে আমারে পিটবো নানি। মরে দৌড়াইয়া দে। তার বাপর টেকা নিবা, তফুর আলীর কথা কইলাম। ও হুনো, তুমার পাগলে কিতা কয়? মানষরে গিয়া কয়, তুমার বউ বুলে গরম। আচ্ছা, উবা আমার আব্দুল হাসিম, কিতা অইছে? কও চাইন দেখি আমারে বুঝাইয়া। অউ যে সদরুলর বউর গেছে টেকার লাগি পাঠাইছিলাম, কিতা দিছে না নি? করিব, দিব নে রে। তার বেটার বউ না, তুমার বউ তাই গরম রে বাবা। এ রে, বেটার মুখর উঠাইয়া উঠিয়া কয় কিতা জানো নি? পাগল অই গেছস কেনে? এই, এই, পাগলার ফুয়া, বারো, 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 তোর তফুর আলীরে কই, পারলে, পারলে লইলি তো, তাও, তাও কয় বাবা রে। হাছা নি, ই তো দেখি বালা ব্যবহারে টেকা দিত নায়। মাইনষে যেনে কয়, সুজা আঙ্গুলে ঘি উঠে না, আঙ্গুল একটু বাঁকা করা লাগে। এরে হুনো রে বাবা, বাঁকা করো আর সুজা করো। আমি ইতা চাই রে বাবা, তুমি আমার বাপরে কইয়া আনছো কিতা জানো? আমারে কাম হিকাইবা, আমি মানষর টেকা খুজতাম না। আচ্ছা, আচ্ছা, খুজিস না, তোরে কাম হিকাইমু নে। কাম হিকাইবা নি? ও, অখন কও বাটাইল দি, আতুরাত বাড়ি দিতাম কুনদিন। ও হুনছো নি, তুমার পাগলে কিতা কর? বাটাইল দি বুলে আতুরাত বাড়ি মারতো। আহা, বাটাইল দি আতুরাত বাড়ি দিন না। আতরা দি বাটাইলো বাড়ি দেইন। আচ্ছা রে হুন, আমার একটা কাম করিয়া দিতে অইবে। না রে বাবা, আমি আর ইতা উড়াত চাই রে বাবা, আমারে যেদিন কাম দিবা, ওদিন আমি করমু। ও হুনলায় নি? এ বেটা, কাম করতে দিতে কিতা করতো? তোরে যেন কইছিলাম, পিছে দি বাধা করতে হয় আছে, ওখানে ফালাইস নি নি? এ রে, শুনো, শুনো, আমার ভাই চোখ রাখাইও না, এটা শুনো। আমারে বাবা কইছইন, মাজন সাবর কাছে কথা শুনিস না, আর কেউর কথা শুনিস না। আমারে মাজন সাবে কইলে আমি করমু না, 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 মাজন সাব। ওই, ওই, হাসু। আচ্ছা, করবো নে, আমি দেখমু নে ইখান। করবো নে। এরে মাজন সাব, ইতা বাদ দেও, তুমার ই বেটির কথা হুনিও না রে। তুমার কামখান কিতা কইলাও? অউ কামখান কিন্তু রে বাবা লাস্ট, বুঝছো নি? আর কুনু কাম কইও না, বুঝছো নি? এর বাদেও আমারে আতুরা বাটাইল ধরাইতে অইবো। আচ্ছা রে বা, আমি নিজে তোরে কাম হিকাইমু। অখন যা মনাইর গেছে, গিয়া কইস গিয়া আমার টেকা গুনতা দিতো, আমি তোরে পাঠাইছি। ওরে ও মাজন সাব, মনাই কি কইছে, চাকতি সুজা করি আটো গুনি। ওই, ওই, ওগু। এরে লোকা, ওখানে আমি কটকটি করি আইলাম, তুমি কিন্তু আমার লগে মিছা মাততায় না। না, না, না করি আইলাম। গিয়া কইতাম টেকা পাইতাম, মাজন সাব দিলাইতে। হয়, হয়। আমি এখন টেকা কিন্তু পাইতা দিলে। এ যদি আমারে কোথায় মাইর তো মাইর করতাম। মাইর করিস না, আমি আছি। আচ্ছা, আচ্ছা। ও পাগল করে ফাটাইরায় নানি? দেখ মাইন কোন বেড়া লাগাই আইব না। না, না, আমি বেড়া লাগাইতো না। দেখো চাই, ফুড়ি এগু বিয়া দিলাইছে। ফার্নিচার বাজাইতো আর না। ফুড়ি এগু গেছে গেলি। তে আমরার গেছে দিলাইলে না কেনে? কোনা ফাটল। আমরা ফার্নিচারর টেকা পাই, প্রত্যেক দিন আমার লাগে তান বাড়ি। তান বাজাইতো আর না, না, কুন্তা না। চল। দেখো চাইন, কই তুকাইয়া বার করতাম আমি বেটা ইগুরে। খাইয়া দাইয়া কুনু কাম নাই, খালি এক চক্করো বার অইবো। যা রে ফুয়া, খালি অল্পর লাগি বাঁচি গেলে, নাইলে মতই রাখতো নি, বাঁচা কিতা অত সহজ নি রে ফুয়া তুই। এ, দুলাভাই নি, আসসালামু আলাইকুম। এই, তুই কিগু বে? দুলাভাই, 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 আমি তুমার হালা আফজল। ও, আফজল নি? না রে, তুমার তান এলাকাত মানুষ এগুও নাই, আর আওয়া যাইতো না ই সাইডে। কেনে কেনে দুলাভাই, কিতা অইলো? আর আমরার এলাকাত মানুষ নাই, আমরারে কিতা তুমার মানুষ চকুত লাগে না নি? মানুষ কে বে? তুমরা এলাকার ফুয়াইন্তুন মানুষ অইতা, তে আমার লগে অত বড় বেয়াদবি করে না। আমি তো রাস্তাত পাইয়া তারে মারিলিলাম নে। কিগিয়ে তুমার লগে বেয়াদবি করছে? তুমি তারে চিনো নি? চিনতাম কিতা? ও আরুয়া দরুয়ার লাখান, নাট বল্টু টাইট, বুঝছস নি? আমারে উল্টা কয় পাগল। হে অইলো বড় পাগল। দুলাভাই রে বা, তুমারে লইয়া পড়ছি আরেক যন্ত্রণাত। নাট বল্টু টাইট তে তো ইগু বালা। তুমি কইতা আছলায় নাট বল্টু ঢিলা, তো মনো করলাম অনে ইগু পাগল। হুনো আফজল, এক সময় আমরা এই যে রাস্তা বাইদি আট্টা আইতাম, একটা মানুষ কিতা, একটা পিঁপড়াও আমরার সামনে খাড়া অইতো না। কেনে? মতইয়ার রে, ভাগো, ভাগো, ভাগো। আচ্ছা দুলাভাই, ইতা তুমি ফারা মাতরায় না কিতা? ফারা না বে হালা, জুনেদরে জিকাইও। আচ্ছা জিকাইমুনে, এখন বাড়িত আও, বাড়িত যাইতায়, আও বাড়িত আও। না, বাড়িত যাইতাম নায়। যে ফুয়ায় আমার লগে বেয়াদবি করছে, অগুরে আগে একটা সাইজ না করি আমি বাড়িত যাইতাম নায় রে আফজল। আচ্ছা দুলাভাই, কুন ফুয়ায় তুমার লগে বেয়াদবি করছে, তার নাম ঠিকানাটা দেও, আমি তারে বাড়িয়ে তক্তা বানাইলাম গিয়া। নাম ঠিকানা তো লইছি না বে আফজল। নাম ঠিকানা লইছো না, তে আমি আন্তাজে কারে গিয়া ধরতাম? ওই রে আফজল, নাম ঠিকানা তো লইছি না। তবে আফজল, যেদিন ই ফুয়ারে আমার চউখর সামনে পাইমু, ইদিন ফুয়ারে এমন তক্তা উড়া দিমু, আর কেউ বাঁচাইতে পারতো নায়। আচ্ছা, তুমি খালি আমারে দেখাইয়া দিও, তো দেখবো নে আফজল কুন জিনিস, আমি তারে সাইজ করিলিমু। আচ্ছা, মতইয়ে কুন জিনিস হে বুঝিলিবো নে। মানে কিতা করতায়? বাড়িত চলো। বাড়িত যাইতায় না নি, আও। অয়, চলো, চলো, তুমি আগে আটো। তার ফুড়ি বিয়া দিতে পারছে না। তে তোর ফুড়ি যার কি রে? আগে লাগি আমরার গেছে বিয়া দিলে না কেনে? আমরা কিতা বিয়া করতাম না, ফার্নিচারর টেকা খাইতে পারছ না। এনে, কুনু কুনু আইনি। ও লাগাইয়া, লাগাইয়া বই রইছইন। লাগাইয়া বই রইছইন, নবাব অই গেছইন, তেন, তেন, বাবা, অন্দার অকল যেন তোর যা। চলি। এরে, এরে গো, ফুড়ি বিয়া দিলাই তো, ফার্নিচারর টেকা খাইতে পারছ না। তো দেখি হউ ফুয়া, কিতা কইলো? ফুড়ি বিয়া দিলাইছো? ও যে ফুড়ি আমার টাইন বিয়া দিছে, অগুর কথা কর না কিতা? এরে ওগো, বারো, বাবা রে, বারো যাও ভাই। তোমার জামাই লোক করে বারো। আম্মা, মাথা ছিল না। জি, আম্মা। বাবা, পয়সা নিবা? হায় রে আল্লাহ, তোরে তো ফাও টিপাইত লাগাইয়া বড় একটা ভুল করিলছি লাগে, হ্যাঁ? কিতা ভুল করছে? 1 ঘন্টা ধরি টিপাইয়া। কই 1 ঘন্টা অইলো? দেও চাইন আর দুই টিপা মারো। দেখো চাইন কিতা লাগাইছো? ও, আটু নিচে দি দেও। এরে, উঠো চাইন, আমার বেটা আইছইন, কিতা মাততা? ইয়া আল্লাহ, বেটা আইছইন। বও, বও, বও রে, বও না, বও। ইয়া আল্লাহ। কিতা বাদাম? কিতা মাততায় রে পুত, কও চাই। ও বেটা, কিতা নু কইতা আছলায়? পরে পুত আমার কাম তো আইছি। আর কিতা কইতাম আম্মা, আমার যা মান সম্মান আছিল, সবটা প্লাস্টিক অই গেছে। দুলাভাই, তুমার মান সম্মান কিতা প্লাস্টিক অইছে? কিতা এমন অইছে? কও চাই। আরে ভাই, তুমার তান অনো বিয়া করাটা আমার ভুল অইছে। হ্যাঁ? ই কিতা কও বেটা দামান? কিতা মাতরায় তুমি, হুশে মাতরায়? এরে দামান হুনো, আমি মনাইর লগে কুটিকুটিতা করার লাগি, বুঝছো নি? মানুষ পাগল। জি অয় আব্বা, ঠিক কথাই কইছইন। আমি আরো এক বড় পাগল। পাগল না অইলে কি আমি না কুটুমিতা করি? হ্যাঁ? এরে, কিতা বিয়া? দামান্দে দেখি বড় তেরা তেরা। আমি কিতা কইতাম? ও বা দামান বেটা, ঘুরাই পেচাইয়া রে পুত না মাতিয়া, কিতা কইতায় চাইলে, অখানতা কও চাইন আমারে। কিতা খুলিয়া কইতাম? আপনার ফুরিরে আমার টাইন যেন বিয়া দিছলা, ফার্নিচার দিছলা নানি, আমারে অগুন বাকি লইয়া দিছইন। আওয়ার সময় হুনলাম, এ যে ভাষায় গালাগালি করে, আমার মাথা গরম অইছে তার গাইল হুনিয়া। ইয়াল্লা, ইয়াল্লা। হেরে, দামান দিতে দাম লোক। আমি কিতা কইতাম? এ, দামান, কইতাম চাইরাম, কে গাইল দিলো, কার এত বড় সাহস, ইগুর বাপর নাম কিতা, মার নাম কিতা, কও চাই। ওই, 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 দুলাভাই কও, ইগুর নাম ঠিকানা কিতা কও চাই। আর কিতা নাম ঠিকানা কইতাম, হ্যাঁ? অউ বাড়ির সামনে গিয়া দেখো, আধ পাগল এগু, যা ভাষায় গালাগালি করে, আমার হুনিয়া গুসা উঠি গেছে। আর কর কিতা জানইন নি? কর ফুরিগু কিতা ভাগিয়া গেছিল গি নি? ভাগিয়া গেলে গি আমার টাইন বিয়া দিলাইলা না কেনে? অখান কর। কিতা কইলা দামান বেটা? আমার বাড়িত গাইল্লার, কার ই গাঁওত অত বড় সাহস আইলো, আমার বাড়িত গাইল্লাইতো? এরে, দেও চাইন, আমার টুপি উপি অতা দেও চাইন, বা দেও চাইন, দেখি চাইন। হেগু অত সাহস আলা আইলো, আমার বাড়িত আইয়া গালাগালি করে, হে? আমার বাড়িত আইয়া গালাগালি করে। তার একদিন আর নাইলে আমার একদিন, না, উৎসাহ। আটক আপনি, দেখো কালকে কিলা গাইল্লা। দেখো চাইবা, না কুনু কেউ নি। ফুড়িগু বিয়া দিলাইছো তো। মানষে যে বড় অইতে ইতা না, যে ঘুম দিরা রে, আমরা ইলা পাওনদার অইলে ঘুমাইলো না রে কুনুগু। ফুড়িগু কিতা লাগিয়া গেছিল কিনি? দিলাইলা না রে আমার এতে বিয়া। কি ঘুম ঘুমাইলা? ঘুমা। ইতা ঘুমে অইতো না, টেকা দিলে কি অইতো নি? এই, হেগুরে। ওরা এই যে, অত সময় ধরি রাখলাম রে, কাটে দিয়ে আমার না, ফার্নিচারের দোকানো তো ফুরালি বাজারটা করবো আমি। কাম করে আমি চাকরি করি। এই, তোর মাজন তফুর আলিয়ে টেকা পায় বালা কথা। তুই অত বড় বড় মাতার সাহস পাইলে কই, হে? তুমি এখনো অউ ফুয়ার লগে বালা বালা মাতরায় নি? আমার তো জানে কর গরুর রশি দি বান্ধিয়া কুটিলিতাম। এই, কুটিলিতাম কস কিতা? এই মুহূর্তে কুটো ঘুরে। ও নয় গো, আমি যে গাইল্লাই দিতা হুনিলছে না কিতা বুড়ায়? আচ্ছা রে বা, আমার ভুল অইতো পারে রে বা, অকলে রে বা, ইতর লাগান মারছো না রে বা। এ বেটা, তোর বাপ যে জাগাত আছইন, তুইও তো লাম্বা লাম্বা মাতরে কেনে? কিতা সুবিধা অসুবিধা করা লাগে তোর বাপে দেখবা। আহা আম্মা, একটা আস্তা পাগল, বেয়াদব, এরে ইলা ছাড়া যাইতো না আম্মা। ও দামান বেটা মাতিও না, আমি মাতরাম, যেহেতু ইজ্জত গেছে গি আমি দেখরাম কিতা করা যায়। এই, তুই বুলে আবার আইতে সময় কইয়া কইয়া বুলে আইছস যে আমার ফুড়ি তোর গেছে বিয়া দিলাম না কেনে, আমার ফুড়ি ভাগিয়া গেছে গি। ইতা কিতা, হে? ও না, ইতা কে কইলো রে বা? কে কইলো তোমার? আমি বুঝলাম না, আমি তা কিচ্ছু পাচ্ছি না রে বা। এই পাগলের পাগল, মিছা মাতিস না, না করলাম। হুন, আমার নিজের কানে হুনছি আমি, এখন তুই গাইল দিছস, ফার্নিচারের টেকা বাস। আব্বা, কিতা করতাম অগুরে? বান্দিলাই। এ বেটা, কিতা মাতস? কারে বান্দিলিতে খামোখা চুপ অ। ই কিতা রে বাবা? ফুয়ায় কয় বান্দিলিতো, আর দামান্দে কয় উড়ি উড়িলিতো। আমি কিতা টেকা পাই না নি? তোর কাছে টেকা পাই না নি আমরা? এই চুপ! টেকা পাইতো তোর মাজনে বালা কথা। তে তুই গাইল দিলে কেনে? তে আমি টেকা পাইলাম, টেকা দিলাম। ফুড়ি কিতা গেছিল কিনি? এই যা, রশি গেছা লই যায়। রশি গেছা লই যায়, ধর রে ঘুরে। ধর, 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 ধর। এই, তোর মাজনরে কইছ, তোর মাজনরে কইছ, ইয়া টেকা নিতো। কইমু, মাইজো সাবরে কইমু। ইস রে আফজল, অউ ফুয়া তো অউ ফুয়া বে। সুযোগটা পাইয়া আচ্ছা করলাম রে আফজল। হ্যাঁ? তে তুমি আমারে আগে কইলায় না কেনে? ইগুরে তখন বান্দিয়া ফিটি দিলাম অনে অখন। অউ ফুয়া, হউ ফুয়া কও বা। দামান্দে কিতা তারে আগে তনে চিনো না কিতা? চিনার আর বাকি রইছে নি? দামান্দে তো সবটা জানিলিলা। তুমারে আগে তন কইছি বেটার টেকাগুন দিলাও, আমার কথা তো হুনলায় না। দূর, তুমি যেখান না বুঝিয়া মাতিলাও। কিতা মাতিলাও, মাতিলাও, আর কিতা মাততাম না আমি কও চাইন? হি সময় টেকাগুন দিলায় না, তুমি জাগা কিনিলায়। জাগা না কিনে টেকাগুন দিলে তো ই ফেস লাগে না। হায় রে হায়, অত না বুঝাত যাইও না। ও বা দামান বেটা, তুমি তাইন যে খালি কইলা অগুরে মারিতাম, মারিতাম। ইগুরে মারতায় কিতা বা? ইগুর মাথার টেট বল্টু কিচ্ছু নাই, ইগু পাগল, বুঝছো নি? পাগল কইরায় নি বা, হে তো উল্টা আমারে কয় পাগল। তুমারে কয় নি? আচ্ছা, তারে ধরমু অনে, তার মাজনরে পাইলি। যাও, ঘরো যাও, ঘরো, ঘরো, ঘরো। এই তুমি আমার মাথা গরম অই গেছে। আমি কিতা করলাম রে বাবা? আমার কোথায় যায় রে বাবা? দেখো নি? না, ইলা দৌড়িয়া দৌড়িয়া গেলে মাজন সাবে মোরে মারবো, কইবো, "তুই কাম বাড়াইছস নি?" আমি, লা, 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 ঠিক, ঠিক। কি একটা আইডি, কত বড় দারোগায় আমারে গালিয়া দিলে, গালিয়া দিলে, আমি মাজন সাবর মানুষ, বুঝছো নি? ও মাজন সাব, মাজন সাব, ও ভাই, ও ভাই, বারো রে, আমি টেকা লইতে পারতাম না, যে না, কে আমারে বকে। কিতা আব্দুল হোসেন, আইছত নি? আইছি, এরে হুনো, ওই যে মনাই না, সেনার গেছে আমারে পাঠাইছিলা না নি? তারা আমারে কুদাইয়া দে, ভাবছো, দৌড়াইয়া দিয়া, দৌড়িয়া আইছি। ওই যে ইখান বুঝবি না, উঠতে আমারে বইবার দে। তুমি মাজন সাব, আমার ভুল অইছে। আমি বইতো না, তুই বই থাকলে নি। আমারে বাবা কইছিল না, তোর মাজন সাবরে সম্মান করে, আমি বই গেছি, বেজার অইও না রে। বেজার আর গুছিতা পরে বুঝবো নে। অনে কও মনাইয়ে কিতা কইছে? মনাইয়ে কইছে না নি? কইছে, "এই, এই যাক বাবু, তুই তাই হিসাব উটা বুঝতে না, তোর মাজন সাব লইয়া আইছি যা। নাইলে টেকা দিতাম না, তোর মাজন আইলে পয়সা দিমু। তে আমি গেলে কিতা হাছু টেকা দিলাইবো নি? দিলাইবো রে মাজন সাব, মনে করি দিলাইবো, বুঝছো নি? বেটার বউ লগে যাবি, কুতাল্লা করবে, বুঝছো নি? বেটা হলো তো তোমার বউ লাখান দারোগা। তে দিলা যদি তে আর আমিও যাইমু কিনা না কিতা? আস্তে তে, যাওয়ার আগে বুঝিয়া যাও, তারে দৌড়াই দিল কেনে? ইনো কিতা বুঝতাম? আমার টেকা আমি পাইতাম, আমি যাইতাম আনতাম গিয়া, ইনো অসুবিধা কিতা? ওই রে মাজন সাব, তুমি কেন নিজে আনবা? তুমি তাইনর কথা হুনিও না, তাইন বেটি মানুষ, খালি কুতাল্লা দেইন। এই আব্দুল হাসিম, মুখ সামলাইয়া মাত, চাকর আছে, চাকর লাখান থাক। তোর কাছে টেকা দিল না কিতার লাগি? ও নুজান, আমি চাকর বেটা, আমার বেটায় মনে হয় বিশ্বাস করছে না এর লাগি। আমার কাছে টেকা দিলে যদি আমি আমার বাবার কাছে নিয়া দিলে এই মন্তাজ আলীর কাছে, সুনন্দুরি, আড়ুয়া রইছো রে গো মাই তুমি। ওই, ওই, ইখান তো ঠিক কইছে, 1 টেকা নায়, 2 টেকা নায়, 84,000 টেকা। ওই, ওই, দেখছো নি? 1-2 টেকা নায়, 84 টেকা, বুঝছো নি? আমি রে শুনা ইতা হিসাব বুঝি না, আমার অইলো কি 10 টেকা, 20 টেকা, 30 টেকা, বাংলা কেউ দিলে আমি বেড়া খাইলিমু। অইছে রে বা, তুই মুখখান বন্ধ কর, অখন কিতা করতায় তুই? অনে আর কিতা করতাম? আমার টেকা আমি পাইতাম, গিয়া লইয়া আইতাম। ওই, ওই, আইও রে মাজন সাব, কইতে গেলেও দিলাইবো। ওই, আইও, তুই আমার লগে আইবে। খাড়াও রে মাজন সাব, এ রে, তোমার টেকা তুমি গিয়া আনতায়, আমি লই যাইতাম কিতার লাগি? হে? তুই গেলে সমস্যা কিতা? অত ইতি টেকা আমি একলা লই আইতাম নি? দেখো তে, ফিসকা ফিসকা করের, আবার কুনু বেজাল লাগাইয়া আইছে নি? দেখো যাইবার, না, আমি নু বেজাল লাগাইতাম নি গো। তে আয়, এক লগে যাই গিয়া তোরে লইয়া। ও না, যাই, আয়, যাই। আয়, পাই টেকা পাইলে তোরে বিরিয়ানি খাওয়াইমু না। আমি যাইতাম না রে বা। এ রে, সকাল সকাল আইও। তুমি তোমার যাইতায় রে, মাজন সাব। না, আয়, তুই গেলে অসুবিধা কিতা? আয় যা। কিতা রে রজব আলী? ফুরি বিয়া দিয়া কতদিন অইগেলো, আমার টেকা কই? ভাই রে ভাই, একটু বেশি ভাত আছে, দিমু নে তোমার টেকা কিন্তু। আর বেশি ভাত তোর শেষ অইবো কুনদিন? ফুরি বিয়া দিয়া ফুরি করে নাতিন অইগেছে। ইয়াল্লা রে বা মাজন সাব, ও তার গেছে টেকা পাওনি, চুরর চুর, আমার যে কুশল লাগে। ওই, ওই কিন্তু বহুত দিন ধরি টেকা পাই। তোরে কুবুদ্ধি কুনদিন দিলাম রে? আচ্ছা রে, ও যাও, যাও, আমরা মাজন সাব লই আই। এই, টেকা কুনটা দিস কি আর? আচ্ছা, দিমু নে। টেকা দিলেই নাইলে বাটাইল রে বাবা দিমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, ভালা আছইন নি? ভালা রে বাপ, তোমার বাপ ঘরো নি? জি, ঘরো আছইন। তে ডাক দেও, স্যার, কওছাইন, ও ভাই, ইতা। দিরাম, দিরাম। আব্বা? ও বাবা, বারাইয়া, তফুর আলী চাচা আইছইন। তফুর আলী ভাই আইছইন? ওই। আমি আরো তোমার মনে মনে অপেক্ষা করি। এ আমার বাড়িত আইছে কেনে? এরা তফুর আলী ভাই বালা মুখে কইরাম, তারে কও আমার বাড়িত বারে যাইতো গি। আর নাইলে লাম্বা দা লইয়া দুমাসে দানি ফালাই দিমু। আব্বা, দাবা করলিতাম নি? এই বেটা, কিতা দাবা করলিতাম? কিতা বা? আমি তো কুন্তাউ বুঝরাম না। তুমরা একজনে কও দাবা করিলিতাম নি, একজনে কও সেদাইলিতাম। আমার আব্দুল হাসিমে যুদি কুনু দুষ করিয়া থাকে, তে আমার টাইন কও। ওই, তাইন বিচার করবা, তুমি তাইন কি? ওবা তফুর আলী ভাই, মানুষ বিপদো পড়লে মানুষর গেছে যায়, বুঝছো নি? ফুড়ি বিয়া ইতে সময় তুমার গেছে ফার্নিচার আনছিলাম, কিছু টেকা বাকি রইছে। তো কিতা অউলান কামলা ফুয়ায় অউলান বেইজ্জত করতো নি আমারে, কও চাই? ওই তফুর ভাই, কামলা ফুয়ায় কিতা কইন চাইন? কয় ফুড়ি বাগিয়া গেছে গি, বাগিয়া গেল গি তে তার কাছে বিয়া দিলাম না কেনে, ইতা কি জাত মাত? ইতা মিঠা মিঠা মাতলে অইতো নায়, কত বড় কথা কইছে, আমরার মান ইজ্জত গেছে গি, তারে তো আব্বা ছাড়া যাইতো নায়। দেখরায়নি, শুনো, শুনো, অন্তর হালত দেখরায়নি, কি জাতর বালানি বালার। আস্তে, আচ্ছা রে বা ভাতিজা, তুমি মাতিও না, আমি তুমার বাপর লগে মাতরাম। না, আর মাততাম কিতা রে তফুর আলী ভাই, বিপদো পড়ছিলাম গতিকে অউলা বেইজ্জত করাইলায় তুমি। আচ্ছা রে বা মনাই ভাই, আসলে আমি ইতা কুন্তাউ জানি না। আমি তারে ই কথা কইছি না, আমি কইছিলাম, "আচ্ছা মনাই ভাইর গেছে যা, গিয়া কইস পারলে আমার টেকা মুটা দিলাইতা।" বুঝছি। আর হে দিন অত বড় ঘটনা ঘটাইছে, আমি তো জানি না। ও ভাই হুনো, কিন্তু তার কঠিন বিচার করবা, নাইলে আমি বিচার করা আছে। অবশ্য তার বিচার অইছে নি। এই ফুয়া, তুই আমার ঘরর ভিতরে হামাইবে না, খবরদার কইলাম। ঘরো যাইতাম নি বা? হামাই বা, ঘরো যাইবা। না, টেকা লই আইবা। আচ্ছা। আচ্ছা। এ, তুই থাকিস ওখানো। আমি না রে বাবা। আল্লাহ, মাজন সাবরে সেদাইলা দিও। আল্লাহ, দা দেখাইছে রে বাবা, মাজন সাবরে সেদাইতাম না রে বাবা। চুনি রে বাবা, টেকা আমি দিলাম রে বাবা, মাথা রে বাবা, চুনি রে বাবা। ইয়াল্লা, আমি কই? ও, আমার মাজন সাব, মাজন সাব কই? ইয়াল্লা, আমার মাজন সাবরে ভিতরে সেদাইলা রে বাবা। ও মাজন সাব রে বাবা, আইও রে বাবা, আল্লাহ রে বাবা, মাজন সাবরে দিলাও রে বাবা, করিয়া দিলাও রে বাবা, তুমি ধাক্কা মারিবা করিলাও রে বাবা। ও আল্লাহ রে বাবা, আমার মাজন সাবরে বাবা, করিলাও রে বাবা, একটা ধাক্কা মারিলাও রে বাবা। ও মাজন সাব। আয়। ও মাজন সাব, আমার নামে কুনু দোষ নাই রে বাবা, মাফ করিলাও রে বাবা। বেজার অইও না রে বাবা, মাজন সাব, আমার ভুল অই গেছে রে বাবা। তুমি নু কইলা, কুকরি করি করি যাই, তো আমি কুকরি করি করি গেলাম রে বাবা, মাজন সাব। ও মাজন সাব, কইলাম তো রে বাবা, মাজন সাব, আমার ভুল অই গেছে রে বাবা। দেখো তাইন হলো। এরা কই গেলা? বারো ভাইয়া। ওটি বারো রে গো। দেখো তাইন না, মাজন সাব। তুমি আইছো নি? ওই আচ্ছা, এখান চেয়ার লইয়া। আচ্ছা, গো, ফট করি যাও গো। ও যাও। আমারে মাফ করি দিলাও রে, বুঝছো নি? আমি তো তোমারে কত মাফ করি দিলাম। আমারে কত কাম করাইছো তুমি। আনছো নি, বাদ দাও তো। আমি তো তোমারে মাফ করি দিছি না রে, মহাজন সাব। এরে, গেলায় যেন কিতা অইলো? মনাইর লগে কুনু বেজাল অইছে নি? আর টেকা দিছে নি? বেজাল অইছে নি কইরায় নি? মনাইয়ে যে আইজ বান্ধিয়া রাখছে না, হখানো বুদ্ধা। পাগলর পাগলে কিতা করছে জানো নি? আমি তো আগেও তোমারে কইছলাম, ইগু পাগল। তুমি না কইলায় আমারে, ইগু জাতে পাগল, তালে ঠিক। কথা ঠিক আছে। এ হারামজাদা, আমি কিতা তোরে কইছলাম নি গিয়া মনাইরে গাইল দিতে? এ রে, শুনো, বন্ধু, আমি না মাতিও না, না করলাম। তুমি না কইলা, সুজা আঙ্গুলে কি উঠে না, বালা ব্যবহারে টেকা লওয়া যাইতো না, ওর লাগি আমি ব্যবহার দেখাইলাম। ও দেখছো নি, তার লেলানি শুরু অই গেছে। এই, বালা ব্যবহার তোরে কইছলাম দেখাইতে, এর লাগি তুই আরেক বেটার বাড়িত গিয়া কইতে নি, ফুরি বিয়া দিতা পাররা না, আমার গেছে বিয়া দিলাও, ওটা তুই কইতে আছলে নি? ও রে ভাই, ও বাবা, ব্যবহার খারাপ না করলে টেকা নানি করে নন্দুর উড়ি। ও ব্যবহার খারাপ করা কিতা করছে দেখছত নি? বান্ধিয়া থইলো না আইজকু। বান্ধিয়া তো টেকা তো পাইলি তো, টেকা দিছে না নি? তোমার টেকা পাওয়ার দেখা নন্দুর উয়া। অইছে, অইছে, কান্দিস না। ইখান আবার ঠিকও কইছত। ইলা ব্যবহার না করলে মনাইয়ে কুনু টেকা দিলো নে নি? টেকা দিলাইছে নি? ওই, ওই, টেকা দিলাইছে। ও তো করে, ও মাঝে আমাকে তো মিলি গেল, বুঝছো নি? আমারে গাইল্লা কানো কা? এ রে, তোরে গাইল্লাইছে। তুই অত বড় ঘটনা যে ঘটাই আইলে, আমারে কইতে আছলে না নি? অখন যদি তোরে আমারে বান্ধিয়া অনো থইতো, তুই কিতা করলে নে? ও রোজান, বান্ধিয়া যদি থইতো না, তে তোমার তলে আমি বান থাকি গেলাম নে, বা। আমি তো তোমারে উড়ে রাখলাম নে। মাজন সাহেব কইছে, বাবা কইছে না, তোর মাজন সাহেবরে তুই সম্মান করিস। ও বান্ধায় সম্মান করতে আছলে নি? দেখো চাইবা, মাজন সাবর বউয়ে তো মাতইন না। সুন্দর উড়ি তুমিও তোমার মাতো কিতা লাগি? আমরারে বাঞ্ছে নিবা মাজন সাব, বানতো পারতো না। হুন, আব্দুল হাসিম, ইলা কুনুদিন ঘটনা ঘটাই আইলে আগে আমারে কই। আমারে আমার ঠিক কই গেছে, আমি আর ইতা করতাম না, যাও। তে হুন, কুনুদিন মারিত যাইতে অইলে আমারে কই, লগে লইমু দুগু মারি অল। আর বিচারো যাইতে অইলে লইয়া যাইমু দুগু বিচারি। ও, ওই রে বাবা, ওই, ওই, অখন যদি আমরারে উড়িল তো নাই নি? ওই, ওই। ইয়া আল্লাহ, আমার মাজন সাবরে মারলে রে, আমি তো শেষ অই গেলাম। ও, কিতা অইলো না অবস্থা বুঝলে না? আমি 2 মাসর বেতন পাই রে, আমি মরি গেলাম না তোমার। আচ্ছা, তোর বেতন দিলাইমু নে টেকা। বাবা মন্তাজ আলী রানী বই রইছইন, টেকাগুন নিয়া দিবা লাগি। আচ্ছা, টেকা যেহেতু পাইছি, বেতন তোরে দিমু নে। এবলা কো, আমি যেখান কইছি, ইখান বুঝছত নি? বুঝছি রে বাবা, আর ইতা ভুল অইতো না আমার জীবনেও। এবার হুনো, আমি যখন বিচারো যাইমু না নি, বিচারি দুইজন নেওয়াইমু। আর যদি মারিত যাইতে গুন্ডা নিবো, ওখান না নি? ও, বুঝছি তে তো আমি। বুঝছত তো। ওই, ওই। কিওর বুঝতো? ইগু জাতে পাগল, তালে ঠিক।